డాక్టర్ గారు, మా బాబు వయసు 25 రోజులు. బాబుకి సిస్టోలిక్ మర్మర్ అనే కండిషన్ ఉందని డాక్టర్ అంటున్నారు. అయితే బాబుకి ఎకోకార్డియోగ్రామ్ చేయించమని చెప్పారు. ఇంతకు ముందు బాబులో హార్ట్లో మర్మర్ అనే శబ్దం వినపడలేదు, కానీ ఇప్పుడు వినిపిస్తుందని డాక్టర్ అంటున్నారు. అసలు ఈ సమస్య ఏంటి, ఎందుకు వస్తుంది, ఎలా తగ్గుతుందో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. అంటే 25 రోజుల బాబుకి మన స్టెథోస్కోప్ పెట్టి విన్నప్పుడు ఒక శబ్దము అబ్నార్మల్గా ఉండడాన్ని మర్మర్ అంటారు. జనరల్గా మామూలుగా పెడితే లబ్ డబ్ అని హార్ట్ 2 శబ్దాలే వినిపిస్తాయి. అలా కాకుండా ఇంకేదైనా ఎక్స్ట్రాగా శబ్దం వచ్చినప్పుడు దాన్ని మర్మర్ అని మెడికల్ పరిభాషలో అంటుంటాం. ఇది ముందు ఎందువల్ల లేదు, తర్వాత ఎందువల్ల వచ్చింది అనే దానికి చాలా మెడికల్ పరంగా కారణాలు ఉండొచ్చు. కానీ జనరల్గా హార్ట్లో 4 భాగాల మధ్యలో 4 కాణాల మధ్యలో ఎడమకు కుడికి కనెక్షన్ ఉన్నప్పుడు విఎస్డి అంటారు. కింది 2 ఛాంబర్స్ మధ్యలో రంధ్రం ఉన్నప్పుడు వెంట్రికులర్ సెప్టల్ డిఫెక్ట్ అని. హార్ట్ 2 నుంచి బయటకు వచ్చే రక్తనాళాల మధ్యలో జంక్షన్లో రంధ్రం ఉన్నప్పుడు దాన్ని పీడిఏ అని అంటారు. ఈ రంధ్రాలు ఉన్నప్పుడు హార్ట్లో ఈ మర్మర్స్ ఆ బ్లడ్ ఫ్లో ఏదైతే అబ్నార్మల్గా అవుతుందో, అంటే నార్మల్ ఫ్లో కంటే ఎక్కువ ఫాస్ట్గా పోతుందో, అప్పుడు ఈ అబ్నార్మల్ శబ్దాలు మర్మర్స్ అని క్రియేట్ చేయబడతాయి. అయితే పుట్టినప్పుడు లేదు, ఇప్పుడు ఎందుకు వచ్చిందంటే పుట్టినప్పుడు కుడి దిక్కు ప్రెషరు ఎడమ దిక్కు ప్రెషర్ డిఫరెన్స్ ఎక్కువగా ఉండకపోవచ్చు. రాను రాను ఊపిరితిత్తులు పెరిగినా కొద్దీ కుడి దిక్కు ప్రెషర్ తగ్గి ఎడమ దిక్కు ప్రెషర్ ఎక్కువగా ఉండడం వల్ల ఈ బ్లడ్ ఫ్లో ఎక్కువ ఊడి మర్మరు కొన్ని రోజుల తర్వాత రావడం సంభవించవచ్చు. ఇది పాసిబుల్. కాకపోతే అదేనా కాదా అనేది మనం ఎగ్జాక్ట్గా ఎకోకార్డియోగ్రామ్ పరీక్ష చేస్తే మనకు డెఫినెట్గా నిర్ధారించవచ్చు. అది కూడా కాకుండా రంధ్రాలే కాకుండా హార్ట్ కవాటంలో ఇప్పుడు అయోర్టిక్ వాల్వ్ అని, పల్మోనిక్ వాల్వ్ అని, కవాటాలలో నారోయింగ్ వచ్చినప్పుడు కూడా బ్లడ్ ఫ్లో ఎక్కువగా ఫాస్ట్గా పోవడం వల్ల కూడా ఈ మర్మర్స్ రావచ్చు. సో ఇది పల్మానిక్ స్టెనోసిస్, అయోర్టిక్ స్టెనోసిస్ దాని వలన, లేదంటే విఎస్డి పీడిఏ అనే రంధ్రాల వలన ఎందువల్ల వచ్చింది అని తెలుసుకోవాలంటే దానికి మళ్ళీ డాక్టర్ సూచించినట్టుగా ఎకోకార్డియోగ్రామ్ అని, అంటే హార్ట్ టీవీ పరీక్ష అంటారు మామూలు లాంగ్వేజ్లో, చేయించుకొని చూసుకుంటే అది ఎక్కడ ఈ అబ్నార్మల్గా సౌండ్ జనరేట్ అవుతుంది అనేది మనం క్లియర్గా కనుక్కోవచ్చు. ఈ ఎకోకార్డియోగ్రామ్ అనే టెస్ట్ టోటలీ హార్మ్లెస్, జస్ట్ కేవలం అవుట్ పేషెంట్ టెస్ట్, పైన పెట్టి చూసి ఇమీడియట్గా మనం నిర్ధారించడానికి వీలవుతుంది. కాకపోతే మీరు నిరుత్సాహపడకుండా మంచి విషయం ఏంటంటే మనకి టెక్నాలజీ ఎక్కడ రంధ్రం ఉన్నా, నారోయింగ్ ఉన్నా, ఇంతకుముందు ఆపరేషన్ ద్వారానే క్లోజింగ్ వీలవుతుండే. ఇప్పుడు వితౌట్ ఆపరేషన్ ద్వారా కూడా డివైస్ క్లోజర్ ద్వారా కానీ, పల్మనరీ వాల్వాటం అనే వాళ్ళ ద్వారా కానీ, బెలూన్ ద్వారా కానీ ఈ నారోయింగ్స్ ఉన్నా, ఆ రంధ్రాలు ఉన్నా మనం వితౌట్ సర్జరీ ద్వారానే మంచిగా చేయొచ్చు. కనుక మీరు నిరుత్సాహపడాల్సింది లేదు, భయపడాల్సింది లేదు. దగ్గరలో ఉన్న పిల్లల డాక్టర్ కార్డియాలజిస్ట్ చూపించి ఎకోకార్డియోగ్రామ్ టెస్ట్ తీసుకొని దానికి సంబంధించిన ట్రీట్మెంట్ తీసుకొని బాబుని నార్మల్గా చూసుకోవచ్చు. కాకపోతే నెగ్లెక్ట్ చేయకూడదు. డిలే చేస్తున్న కొద్దీ అప్పుడప్పుడు ప్రాబ్లమ్స్ పెరిగేదానికి అవకాశం ఉంటుంది. కనుక డాక్టర్ చూసి దాని రంధ్రాన్ని ఇప్పుడే క్లోజ్ చేయాలా, కొన్నాళ్ళ తర్వాత క్లోజ్ చేయాలా, రంధ్రం చాలా చిన్నగా ఉన్నప్పుడు కొన్నాళ్ళు మందులతోనే కంట్రోల్ చేసి పెద్దగా అయినాక దానంతలో అదే తగ్గిపోయే కొన్ని రంధ్రాలు కూడా ఉంటాయి. అట్లాంటి దాన్ని నిర్ధారిస్తారు. సో కనుక ఇమీడియట్గా దగ్గరలో ఉన్న గుండె డాక్టర్ దగ్గరికి వెళ్ళి ఎకోకార్డియోగ్రామ్ పరీక్ష చేయించుకొని ఎందువల్ల నిర్ధారించుకొని దాని ట్రీట్మెంట్ తీసుకోండి.